నాకు ఈ ఫ్రిడ్జ్ నచ్చింది. నాకు ఈ ఫ్రిడ్జ్ నచ్చింది. నాకు ఈ ఫ్రిడ్జే బాగుంది. నాకు ఈ ఫ్రిడ్జే కావాలి. ఈ ఫ్రిడ్జ్ కెపాసిటీ 628 లీటర్స్, కన్వర్టబుల్ మ్యాజిక్ జోన్, జంబో ఐస్ మేకర్, డిజిటల్ కంట్రోల్ ప్యానెల్, ఎక్స్పర్ట్ ఇన్వర్టర్ టెక్నాలజీ, ఇన్ని ఫీచర్స్ ఉన్నాయి ఈ ఫ్రిడ్జ్ లో. ఆ ఫ్రిడ్జ్ లో నీకు నచ్చిన ఏంటి చెప్పు? నాకు అదంతా తెలీదు. ఆ ఫ్రిడ్జ్ డోర్లో నా ఫేస్ కనిపించింది. ఎంచక్కా నేను వంట చేసుకునేటప్పుడు ఇటొచ్చి అటొచ్చి నా ఫేస్ చూసుకోవచ్చు. బాగుంటుంది. నాకు ఆ ఫ్రిడ్జే కావాలి. ఆ ఒక్క మాటతో లేచి 2 జేబుల్లో చేతులు పెట్టుకుని నడుచుకుంటూ వెళ్ళిపోతున్నాను. నేను ఎక్కడికి వెళ్తాను కూడా నాకు తెలియదు.